七十双酒，老夫也有一杯。啊，王爷，想你连年统兵在外，虽是寿诞之期，也不能回京寿贺。今年你我七十双寿，难得留在朝中，欢庆一堂，七子八婿，还要进京拜寿。今日真可以算得是合家欢哦。 合家欢哦。 啊。 啊。众家孩儿来了。啊，怎么不见喜儿爱儿？ 爹爹，六弟回宫接公主去了。 哦。 等公主一到，这才是真正的合家欢呐。 合家欢啊！ 合家欢啊！啊，五哥，今日爹娘70双庆，喜得你也进京前来拜寿，弟兄们相见，定要畅谈一番啊。 是啊，为兄久在边关，无暇进京，今日父母70双寿，同来拜寿，实是难得呀。 难得呀。啊。咦，六弟，来此已是宫门，因何踌躇不进啊？ 五哥，你看宫门无有红灯是不能进去的呀。 怎么，没有红灯就不能进宫去吗？ 是啊，这是宫廷法度嘛。 哦。参见驸马、吴将军。 罢了。罢了，通禀公主，说本宫求见。 是。啊？夫妻相见，还得先行通禀啊？ 这是君臣有别呀。 哼，金枝玉叶倒是与众不同啊。啊，六弟，这样看起来，你见到公主还得三跪九叩，行过君臣大礼了。 这是皇家礼节嘛。 哼，龙子凤女，真好威风呢！啊啊啊！ 有请驸马入宫里。是。请驸马入宫。 请吧，六弟，我在宫外等你。 如此小弟去去就来。公子，请公子同去否？驸马下朝来了。 请公子同去汾阳，与爹娘拜寿。 孙儿们， 公子， 伺候了。 遵旨。哎呀，我只顾公子说话，忘了五哥还在宫外呢。 哎呀，你真是，待我更衣接见。 时候不早了，公子，还是一起去吧。那你与五哥先行一步，我随后就来。 这。 拜见爹娘。儿啊，罢了。 孩儿下朝来了。 孩儿下朝来了。 圣上有旨意。 圣上有旨，命尔等面朝山城，侍奉爹娘。 圣恩浩大。 啊，六弟，今天公子他来不来呀？ 爹娘大人，公子他哪有不来之理呀？ 公子到来，儿等与爹娘上寿。 是啊，公子来，那才是合家欢哦。 禀公子，凤驾齐备。侍儿们屏息凤驾齐，起驾。公子，此去凤驾。公子，我去拜寿了。休得多言，与我花园玩耍去。哦，是了，驸马今日接待宾客，想必劳倦，不免宫门挂起红灯，也好让驸马早些进宫。 是。大哥，公子迟迟不来，你我先向爹娘拜寿吧。 爹娘请上，随儿等拜寿。 随儿等拜寿。就到这里与王爷拜寿。 好，传话出去，就中收下，就里退回，请列位大人花厅陪酒。 是。 啊，众家孩儿。 爹爹。 随为父去到花厅接待宾客去吧。 遵命。 啊，王爷，妻儿夫妇难得进京，就叫他们在此陪伴于我，也可叙谈家常。 好，妻儿夫妇就不用去了。 孩儿遵命。 孩儿，孩儿。 哎，六弟，母亲叫你呢。 母亲，你也不用去了。 孩儿，我去哪里？ 你等也到后堂陪伴女宾去吧。 遵命。啊，六弟，公子怎么还不来呀？ 想必就要来了。 只怕公子来时，人家酒席都要散了。本来嘛，人家是金枝玉叶之体，怎能前来与公婆拜寿呢？ 你真多口。哎，六弟，六弟，来来来来来。 哪里来的姑爷夫人啊？驸马爷，东宫太子与老王爷拜寿来了。东宫太子也来贺寿。公子，你君在不来难容忍，将我的言语把关闭。我进宫太苦恼，藐视我不嫁不该应，被逼母亲才不去，回宫与他把离别。 六弟，六弟，六弟。 孩儿匆匆出府门，因为公子闹在先。妻儿快快在跟，若有事故说为凭。 孩儿遵命。 君在不把寿来拜，堂前须杀我归。顾不得春节回宫转，要向君在问明白。奴匆匆来到宫门外。 六弟，六弟，六弟，慢走。这是回宫去，你所为何来？ 小弟要回宫去和公子评理。 六弟，六弟呀。公子本是王家女，他与那钟家淑丽难相比，贤弟你还须残忍心，独自为君臣名门得云泥。倘若你回去相争吵，难免要生言是非，你连累爹娘担忧急，闹了王家并不易。来来来，随我饮酒去。 不过说话太稀奇，他就是金枝玉叶。言语。嫁与郭家就是我国安的亲，我怕什么王家义不义？帝王也要讲道理，吴国何必太薄情？ 六弟， 放手， 六弟， 放手，放手来！ 六弟，六弟，六弟。有话慢慢地讲来。 有话慢慢地讲来。话未出口，泪如雨。 啊，梓童，王儿往日进宫欢天喜地，呀？ 我也不知道啊。王儿。 王儿休要哭啼啼，有委屈细细诉，哪一个大胆敢欺你？ 只可恨驸马， 那怎样？ 就在回宫把我欺。 就在。啊，梓童，驸马招亲以来，从来不会饮酒呀。 是啊，我也知道驸马他不会饮酒，但不知这酒醉二字从何而起。 父王，母后，驸马他本来不会饮酒，自从招亲以来，他今日一杯，明日一盏，就大大的吃起酒来了。 他吃酒不吃酒，与王儿怎样？ 父王，母后。 不要哭，不要哭。 今日是汾阳王寿诞期，他要儿去拜寿，同往府邸。 是啊，今日是你公婆寿诞之期，想必你同去拜寿了。 儿我。 怎么？ 儿在宫中。 做什么？ 儿与侍儿们。 哦，与侍儿们一同去了。 儿与侍儿们游玩去了。 啊，今日是你公婆寿诞之期，竟然不去拜寿，你看，堂堂王家之女，怎么连这点礼仪都不知道了？ 是啊，王家之女连这一点礼仪都不知道了。 好不懂事的孩子。 母后。 梓童，不要去催他。 母后，父王，汾阳王虽是儿公的，帝王家讲的是君臣礼节。自从盘古分天地，君拜臣是不可以。 王儿说话无道理，且听父王教导你。论起国法儿是君，论家法你是国家的儿媳，你做媳妇理该去拜寿。 拜不得。 不去拜寿少礼仪。 拜不得，父王，拜不得，拜不得。 怎么，还要说拜不得？ 拜不得。 好，那旁有你母后，你去对你母后言讲，父王我是不爱听你的话，往下站，这还成何体统？母后，论起国法，我家是君，国家是臣，这个寿岂不是拜不得啊？ 若论国法，莫要说起，实说家法，你是国家的儿媳，国家是你公的，理该要拜，怎是拜不得呀？ 拜不得。 哎，拜得的。 拜不得，拜不得，拜不得。 拜不得，拜不得。不要哭，你说拜不得，就算拜不得。 就是拜不得，母后你对父王去讲。 你自己去讲去。 你去讲，母后你去讲。 那我去讲，我去讲。万岁，你就说上一声拜不得，哄得王儿不哭，也可往下问啊。 嚯，我说上一声拜不得，她就不哭了。 你说上一声嘛。 哦，不要哭，不要哭。就算办不得，办不得。 本来是办不得嘛。 嘿，往下讲。 父王，母后。他进宫来不应君臣礼，蛮横无理把儿来欺。 他怎样欺你？ 父王啊，他行凶不顾好夫妻。他把我一把推在深渊里，他那里拳打脚踢，打得儿遍体鳞伤无处避。哎呀，爹娘啊，没法子，只好来见你老爹爹。 这个小奴才，我皇儿虽然不去拜寿，他也不该打起我的皇儿来了。 是啊，驸马竟敢打起我的皇儿来了，这还了得？ 哎呦啊！ 快去看来是青伤还是红伤？ 皇儿，你伤在哪里？快与母后观看啊。 母后，驸马他真的打我了。母后，你不用再看了。 看了伤，你父王可与你做主啊。在哪里？ 怎么？你一定要看？ 一定要看。 母后，来。 啊，怎么你没有伤？ 哦，有伤，有伤。 哎呦。万岁。 啊？ 皇儿说，驸马真的打了他了。 哦。 打得他浑身上下，上下浑身。 是青伤还是红伤？ 皇儿说有伤，我也不曾看见啊。 偌大年纪，连这点小事都办不了。好，待我亲自来验伤。皇儿，驸马打你是青伤还是红伤？待父王看过也好与儿做主。 哦，父王，刚才母后已经看过了，父王，你不用再看了。 母后看了不算数，父王我一定要看。 怎么？你一定要看？ 嗯，一定要看。 好，如此你就看，看，看。 一点伤也没有。 哎呀，父王。 哦，原来你是在说谎。 父王，我虽然没有伤，可实是被他打了一掌。 小夫妻争吵乃是常事，你不该进得宫来，口称遍体鳞伤，搬弄是非，嘿，真正的该打。 对，实实的该打。 你看，你看，都被你宠成这个样子。 怎么单说是我宠的？难道你就没有宠他吗？ 我还能把他宠成这个样子？啊，梓童，不要去睬他。 父王，父王，你一味宠女婿，你女婿不是个好东西。他竟敢怒气冲冲进宫里，打碎红灯不碍公义，他把你父王也看不起。 此话怎讲？ 他说道江山殿上不知你，若不是他父子们血战在沙场，你父王哪得做皇帝？ 这一个小鬼，你们夫妻争吵倒也罢了，怎么动不动提到孤王的江山来了？ 是啊，他不该提起父王的江山。 我若为此降罪郭槐，又恐郭子仪心生疑念。嘿，自古道小不忍则乱大谋，孤王岂能因小而失大？啊，梓童。万岁。你可记得当年国王兄收复两京，谢驾封王之事？那时先王曾说，这大唐江山由卿再造。先王爷也如此说法，看起来这江山是国家挣下的，那与驸马有什么相关呢？ 是啊，这大唐江山本来是国家挣下的。 是啊，这江山还是先王爷留下的。 分明是国家挣下的，怎么说是留下的？ 留下的。 挣下的。 留下的，父王留下的，留下的。 哎，怎么还要说留下的？ 留下的。 好，那么由你母后，你去对你母后言讲，王我不爱听你的话，下站。这还了得！哼！ 母后，这江山是留下的呀。 是国家挣下的。 留下的，留下的， 哦，留下的，留下的，不要哭，等你父王去讲。 你让我去讲？ 哎，真把你宠惯了。万岁，你就说上一声留下的，皇儿他就不哭了。 哦，还要我说？ 你说上一声吧。 哦，不要哭，不要哭，留下的，留下的。 本来是留下的嘛。 哼。 父王，你说驸马他该讲吗？ 论理是不该讲。 好，既是论理不该讲，父王，你就该降罪于他。 本该降罪于他，嘿，看在皇儿份上，也就饶过了。 哎呀，父王，饶不得。 饶得。 饶不得。 饶得。 饶不得。驸马英雄我识体面，金枝玉叶怎能把头低？求父王饶与我出气。 你要怎样出气？ 叫他打，叫他打。 哦。 你不打不战而不义。 好，我就与你出气。小鬼太无礼，他不该把我的江山的。明日早上上金殿，我杀了鬼与儿出气。 万岁，年少夫妻争吵几句，算不了什么，你何必生这么大的气呢？ 难道此事就罢了不成？ 一个孩子说错了一句话嘛，也就算了。 哎，哪有这样容易？说什么年幼可饶恕，他藐视孤王把皇儿欺，我杀了他也来争个法。大儿嘞，免得我皇儿再受他的气。 哎呀，你看你父王真的生气了，我看你这生得了哦。 杀真斩了小鬼，叫我心中真杀的。不如明朝早上殿去，将驸马的官职。 嗯，将他的官职革去了。 哎。假升三级光上殿。 啊，哎。自动说话太无礼，不该骗我连续。小鬼当王儿出言无礼，他还敢提他的功劳摆过去，越思越想越有气。也罢，我明日早上定要将鬼。 你要将他怎样？ 我要将他千刀万剐，活剥皮。 哎呀，父王，父王息怒善消气，你要斩驸马，儿有话的。 刚才不是你要父王斩他吗？如今还有什么话说？ 母后说话有道理，哪有个岳父斩女婿？孩儿年幼孩子气，胡说话不知高与低。父王啊，自古道知子莫若父，孩儿的脾气是瞒不过你。父王啊，倒不如遵了母后本，上金殿把驸马的官职关上的。 啊，哎，有才之人怎能假父？ 是啊，驸马身犯大条罪，小夫妻争吵是儿戏。倘若你当真斩了驸马，留下了儿的终身。 儿的终身有你母后作保，儿不必多虑呀。 哼，我只落得无靠无依， 我斩鬼是假意，他母女一旁杀了亲，怎知不信另有因。 母后，母后，万岁，你往哪里去？ 我要歇歇去了。 哎呀，驸马之事呢？ 明日早上，孤王自有发落。 我看你怎样发落？ 我看你呀，真是一个老糊涂。 哦。这件事啊，都是你自己查出来的。 母后，要是父王他真的斩了驸马，儿不依，母后呀。咦，母后，母后，母后， 小奴才闯下了滔天祸。小奴才！不依我奴妻满胸膛。大唐天子隆恩光，把公主与你配成双。公主不必命奸女，你竟敢大胆把公主伤。 爹爹呀，爹爹休将儿错怪，都是君臣礼不当，他明知爹娘寿诞期，君臣他不肯低头拜父王，而进宫与他去评理，他反而恶言恶语来逞强，说什么君拜臣使不得，说什么凤凰雀鸟不相当。他既是金枝玉叶帝王女，为何与我官配銮光？ 堂堂皇家之女与尔匹配，难道还有什么不称心吗？ 爹爹呀，儿情愿娶个市民女，帝王之女啥道理？高挂红灯能进宫，无灯不得入宫里。进宫去先是君臣礼，夫妻话儿传递。儿本是顶天立地男儿汉，我实难容忍这门气。爹爹帮儿上金殿，做得千刀万剐我头不低。 你不怕死？ 孩儿不怕死。 你来看。我野蛮苍苍来了许难道你不怕连累老爹爹？ 一人做事一人当，绝不连累你老爹爹。 教诲们， 有。 将他取下冠带，与我绑了。 是。王爷。望将王兄搀扶起，从今后上金殿莫再跪地，论功拜过是君，人是你，论家拜过与你是儿女亲戚，亲与故啊并结亲。王兄请坐金交椅。 老臣。 罢了。我明知绑的是小哥哎，我这里假作不知去问之你。啊，老王兄，眼角下绑的是谁家子？ 他就是陈的儿，王的女婿。 我的婿身犯何罪？ 哎呀，万岁！奴才就在当公子，欺君犯上太无礼，曾替我王传旨意，教诲们。 有。 快将郭恩斩首级。 且慢大胆。我不传旨谁敢斩？哪一个敢斩郭恩婿？还不松绑？ 是。谢万岁。 险些儿吓坏了小郭恩，孤王有话来问你，小夫妻争吵本上是，为什么把我的江山地？论功拜本该将你斩啊！ 真正的狗斩！ 孤王怎舍得斩女婿？卑谢万岁不斩。 王与儿家中三结万朝衣。 谢万岁。 请驸马改易。启奏万岁，郭恩有罪，该罚不该赏哦。 老王兄，你就不用管这些了。郭恩年幼孩子气，小夫妻争吵常有的。自古道，清官难断家务事，你何必为他们费心机？你莫道要将驸马斩，你要是动一动他呀，我也不依。王兄宽心为父的，儿臣郭艾见驾父王万岁。 平身。 谢父王。儿臣有本启奏。 奏来。 容奏。儿臣自与公主婚配，宫门外悬挂红灯，方能进宫。进宫之后，先行君臣大礼，随后才能夫妻聚谈。我想，自从盘古以来，夫妻之间只恐无此法度吧？ 哼，听奴才之言，难道连君臣大礼你都违抗吗？ 孩儿不敢。 哈，孤王传旨，从今以后早晚进宫，把宫门红灯、君臣大礼一概免去了。 多谢父王。 皇兄，明日命公主到汾阳王府与皇兄赔礼。 老臣不敢，老臣不敢。 驸马留伴孤王，皇兄暂请回府。 臣领旨。 送爹爹。在金殿讲过了纲常大礼，回宫院再与儿重把话题。君才女不拜寿，虽然失礼，你不该太放肆，权当昨天。 父王。回身来叫梓童，皇儿君在。 哦，驸马来了。驸马来了。 参见母后。 我的儿进宫来，娘心欢喜。 夫妻不可常争吵。 是啊，同来见过母礼。 是啊，在此见上一礼，也就和好了。 你去劝驸马。 你劝皇儿。 啊，皇 儿啊，少年夫妻争吵几句，算不了什么。 来来来， 见上一礼，也就好了。 哪个与他见礼？ 我也不见。 一个到东，一个西，皇家子女不争气。倘若不听父王言，莫怪父王要打你。 怎么？驸马在后宫还没有打过，父王你要打？好，随你打，随你打。 你看，你看，都被你宠成这个样子。 这呀，都是被你宠出来的。 哼，由他去。驸马过来听旨。 在。 从今以后，早晚进宫，把宫门红灯免去了。 谢父王。父王，你把什么免了？ 把宫门红灯免了，与你有什么相关啊？ 哎呀，父王，这宫门红灯免不得。 为什么免不得？ 父王说免了就免了。 免不得。 免得。 免不得。 免得。 免不得，免得，免得，免不得。 不但把宫门红灯免了，就是连君臣大礼也就免去了。 多谢父王。 父王，你又把什么免了？ 把君臣大礼免了。 哎呀，父王，这宫门红灯免是免了，这君臣大礼万万免不得。 怎么免不得？ 儿我还要威风威风。 哎呦，他还要威风威风。 父王，随我留着吧啊。 父王讲旨是免了就免了。 免不得。 免得。 免不得。 免得。 免不得，免不得，免不得，免不得。 父王说免了就免了。 父王说免了就免了。 驸马。 父王。 倘若公子再得罪你，拳打脚踢不管你。 父王有旨将你打。 哎呀，父王。 你要是真的打他，可以不依？啊，梓童。 万岁。 少年之人性情刚，你上前去劝一劝你的婿。 遵旨。驸马儿啊。 母后。 劝驸马休要孩子气，母后我爱女儿，更爱女婿。公子他自幼娇养惯，就是父王失宠了他还不依。君在女不拜寿，是他无礼，你不该将他拳打脚踢。 母后。 驸马儿啊，你欺他，他压你，谁也不肯把头低。你让他，他让你，知男知女是夫妻，小夫妻相亲相爱是鱼水的，娘见了多欢喜。好言相劝全为你，哪一个丈母娘不爱女婿？劝罢了女婿，劝我女，君臣为娘今日要教导你，你虽是帝王女，你嫁到郭家是儿媳，倘若你父王受担起，那驸马不来，礼也不依。想想想别人你想自己，你不该进得宫来扮是非。来来来，同来见过和睦礼，大文呀，再与你讲的去赔礼。 驸马儿啊，上前见上一礼，也就和好了。来，见上一礼。瞧啊。哼哼。啊，驸马儿啊，上前去叫一声公子。叫不来的。 怎么叫不来的？ 去。父王。哎呀，父王！ 去吧，去吧。公子，驸马。 驸马过来听旨。 在。 明日陪同公子到汾阳王府与皇兄赔礼。 遵旨。侍儿们， 公子， 等驸马回宫，速来报我。 是。 啊。宫廷寿大啥无多，落得个无须莫埋怨，我不白陪小徐瑞回宫院。 汾阳府经过了年无白哦。驸马公又来去交际人哟，一片风波云雾散，雨过天晴见月圆。此去回到清宫院，还需要去小妹公子观，抬头不见红灯哟。 哎呀呀呀，我倒忘怀了，这宫门红灯已经灭去了。 大摇大摆进宫院。君臣大礼嘛，已经免去了。啊，哎，已经免去了，免去了啊。哎，公子，公子。 做什么？ 你在父王跟前，奏得我好大的一个本章。 你在后宫打得我好大的一个巴掌啊！ 难道我就打你不得？ 哦，难道我是揍你不得？ 如此我还要。 你打，你打。 哪个舍得打你哟？那那那，驸马爷这下赔礼了。啊？哼！ 驸马，驸马，驸马！ 你的驸马爷在这里哟。公子休得如此折煞老臣了，备起家宴，与尔等同乐。 啊，王爷，今日才是真正的合家